สวัสดีเจ้าภาพค่ะ คนละยากเลยสินะ บั้งละ 8 ไปเลย ขอบคุณพ่อการชัยด้วยนะคะ เอกกันเนาะ คนละ เอามาให้เรายืนอยู่หั่นละสองเท่าบัดที่นี่ บั้งละ 6,000 โอ้ยเนาะ อันวันนี้เศร้าเมื่อยอยู่บ่ เอาวันนี้ถือว่าเป็นวันพิเศษอีกวันหนึ่งนะครับผม อยากถามลูกเลย ค่ะ 3 ปีที่เฮาอยู่นำกัน จากที่นอนคอกงัว พ่อไปบ้านเธอ พ่อนอนคอกวัว แล้วก็ผูกเปลนอนวันแรก จนมาถึงวันนี้ รู้สึกยังไงกับพ่อ ฮักพ่อค่ะ ว่าหนูบ่มีหยังสิเว้าเลยค่ะ เพราะว่าพ่อเฮ็ดให้เกินคำว่า อย่าไห้ ไม่ได้ร้อง ความรู้สึกจริงๆ อุ๋งอิ๋งกับพ่อกรรชัยนี่อยู่ด้วยกันมา 3 ปีละ อุ๋งอิ๋งคึดฮอดพ่อบ่ คึดฮอดล่ะ ถามหาพ่อตลอด แต่ว่าพ่อเฮ็ดงาน ติดงานน่ะ หนูอยู่วงหนึ่งแล้ว พ่ออยู่วงสอง มันไปมาหากันบ่ได้ แต่ว่าในใจก็ยังคิดถึงเหมือนเดิม แต่บ่มีหยัง เพราะว่าพ่อก็เป็นพ่อของหนูคือเก่า แล้วอุ๋งอิ๋งอยากถามอะไรพ่อไหม อยากถาม ถามว่า เซาย่างถ่ายคลิปละไป เซาบ่ได้ อยู่พรีเมียม อยู่พรีเมียม กันแดด อยู่พรีเมียม กันแดด อยู่พรีเมียม โอ้ย สิมาอยู่พรีเมียมยังยามนี่ เขากำลังเข้าด้ายเข้าเข็มอยู่นี่ เอาถามพ่อ ถามความรู้สึกพ่อเลย อยากถามว่าเหนื่อยไหม ทำงานทุกวันแล้ว คือบางคนน่ะอาจจะบ่เข้าใจว่า ใช่ หนูกับพ่อเป็นหยังคือบ่ได้มาหากันอีก